係啊係啊，各位聽眾，各位嘉賓，歡迎來檳城福建節目。這禮拜這是無 plan，是頂刀王啦。檳城啊，福建無你個先先出事時，你還是無 plan 咧，就開麥一個想法欲講啥物。你我人是絕對下緊來報稅，未起未落，困未醒，家家無來。本底欲講彼個啥物故事啊？彼個教英嘅教英講袂成啊！所以當叫特別我人嘅，我硬是我請阿玲啊，阿玲真好啊，早起看著我無物人啊，咧是早起就早請啦，我請伊起來共我講新的話題，當今啊歡迎我的老焦阿玲。 Hello，哈，佢困未請過伊，個半半困半醒，了個我人新的初男，頭一早來我來節目的是，有時咁咁講你字名出來。你死啊！你講講驚，如果我看到你彼個名，死我袂使看，就就講出來。講驚，歡迎來阮節目。 Hello，大家好，大家好。大家好，你聽阮的節目真久啊？真啊，真啊久了咯。我頂到蹛南洋三寶看著我無哦，南洋三寶嘛是怪久了咯。南洋三寶是嘛咪卡家裡啊？我叫我媽翕相影嘅話嘛，我去叫伊叫伊買你南洋三寶咧翕相影嘅話，伊咪是行到塗跤的咯，翕相影翕到卡家裡。那個不要 delete。OK，這個禮拜咧，我攏是欲講，等我聲就大聲下，我聲。啊，這個禮拜攏聽著我好笑哈。好勢。這個禮拜啦，咱是欲講關係，人啊，逐擺你是講話講話，拍講拍講是個想著的物件。欸？啊！我諗拍個時想著，講我諗頂到讀唐人冊的人啦，即係讀無冊人毋知啦，吼。讀唐人冊的人小學時，不是，是小學時同學啊？學啊，小學小學阮上啦，小學同學有啦，看你就老咯。我係中學的時喎。看你看你就老啦，你若是你啊，這阿玲啊，你是八十幾年出世，還是七幾年出世？七幾？七幾幾個得咯？尾中頭啊，尾尾。哦哈，了你啊，這裡講幾咧？我本是七十幾，尾2年。哦哦，七八啊，你是特別我哋老了，就是不不不，我冇地，我冇地，我冇地啦。嗱，媽若是你愛講話，我一支麥啊。 Auntie 來，Auntie 來，叫 Auntie 出聲者。你開，你開個麥，我好我嘛，這一支麥講啊，這這講啊。Auntie，你無開，殺起來個啦。啊，講。就就欲請 Auntie 啦嘛。就欲請 Auntie。哎呀，不就我叫請我啊？OK。好好好，來不能無找我。好，OK。我我先正去夾紅包。哈哈，會使，你來我抽點紅包的。我就撥呢，欸，介介紹人，這是我的啊，我的媽嘛是叫伊嘛是特別有花名本嘛，特別我較想著啦，係嘛？我媽叫做紅寶娘娘。紅寶娘娘。莫嚇掉啦，莫嚇掉，人聽到你笑，人家笑嘛，笑笑話呢。慈禧太后啦。慈禧太后。哎呀，我哋幾針頭。無叫紅寶娘娘。我是咪姑翁嘛，咪是咪姑翁寶娘娘咯。對，講咪姑母，咪姑咪姑媽，咪姑媽，咪姑媽。你講我聽這物件啦，係咩聲嚟？講 melody 給你拿。哦喲，你而家你唱一單這聲，你個更加 melody。你個彼邊嘅落 sound effect 嚟先。啊，那 sound effect 個更加 melody 個背機個啊，可能入鏡。好了好了，阿玲，了欸，我講聽這咪姑的故事。我細漢的時候，媽咪你本在啊，細漢的時我是去旺角較一個 clinic，你知你政府 clinic 啊，我去政府 clinic 嘛是有有咪是房對，我咪是房嘛是有通錄音。笑，咪是房嘛是有通看錄，有通去看錄君的咯。了，伊還沒有做手機本條未？哦，啊，伊做手是做手機的，嚇，這個咪故事。嗯，咪姑是做手機的嚇。啊，是啊。啊，然後我一看你咪姑，我一看你咪師啊，伊面遮胖的知哦。然後我就一驚呀，逐擺看著我就無笑，伊面係哦哦，可能後面逐擺。然後我逐擺看著有時，我細細漢就只讀，細細漢就記咪故事，然之後記咪師啊，是咪師嘛，我記咪故事。所以所以毋知有佇好咪咪故事。咱 retire 啦，久退休啦。你講緊小講緊小結束。愛共變咪姑去吼。就是我嘛，但是主要我只係自己變咪姑講。這叫咩啊？惡果循環，我不要講。惡果咩？惡鬼循惡鬼惡果循環啊！惡鬼轉歡喜啊！哎呀，這個這個啊，我知講上個是這個咧啊，咱博士先生啊，放屁啊，這個是係特別難事，所以咱別叫。你個搣呢？哦，你搣過啊？你夾物件好啊？哦，我想物件你夾瓜子的哈，夾瓜子。冇啦，你是阿拉伯啦。哦，我對。啊！你你你我我個咪講咩啊？啊是，你咪講小學時，大小學個同學啦，咱讀唐人冊，人逐擺是有啊。啊，等講咩啊？講叫咱袂使講華語方言，袂使來講，袂使講。啊對對對對，佢真係袂使講華語嘅，袂使講方言，方言，袂使講方言，袂使方言。好咧，阿莫西人就是方言，就是講成講咱 dialect dialect 㗎啦，袂使講 dialect，特別講就是 proper language。你愛得特別講 English 咧，還是別講 Malay，是是講啊 Mandarin 啊，就是講你華語啦。然後特別是咱有隻 school 啊，等後邊有 campaign 的哦，寫啊多講華語，少講方言的呢，吼。對，就這個一句。對對對，小小小學，小啊，我是中學。你是中學啊？中學是按怎樣法律？有啦，有法咧，應該是 remove，彼是個 remove 嘛，讀 remove 是。當今無啊，我冇聽講呢。講今我唔知有啊無啊。有有咩？你真講㗎，我就是得罪黐別世界啦。夠啦！你是讀只差，個讀掉讀 remove 啊，先怎？無啦，夠過。你咪嚟 feel 啊？唔是咁樣人聽 keep。學古華小個了就讀 remove。啊，學古，我在聽聽下呢。我聽下唔知啊。當今是成績較無好，這個就讀書唔知。啊，對啦。講講講驚有讀，我講驚。講驚，你都有讀叫講驚呢。古個了有讀的。特別點講是跳班嘅免讀。嚇對。點講跳班就免讀啊？就是點解點解跳班這個免讀啦？你是卡小弟跳袂過。咪卡我卡小弟跳袂過啊！我看咧等都跳袂過，因為我重的數。古早時是講有 UPS 啊，佢要考讀六個 A 啊，嗬，然後我彼年啊，咧佢就去考嘅，別個佢就考家一條的煩惱的。哦，你可是你等於是隻小人啊！我都唔是考 UPS 啊，我考檢定考試叫咩名？KB UPSR 咯。未是，我唔是叫 UPSR 我嗰是5年考的嘛？啊，5年 standard five 是考的。啊，這 standard five 考咧零定嘅哦。伊是講 standard five 考了，若是講 in case 有啥物無好事，你六年級你會補救嘛？加注。夠一年嘛？補救好了。哦。喂，頂擺過一個講3年級跳5年級的。嚇啦，好你哋無好的。啊。我嘛做先生嘛，頂當先生人來講啊，做咩事無好？無好，因為如果伊個成績誠好啊，3年級考好好哦，伊風險跳一個5年級去吼。講去。無伊因為四一二三，伊人的伊人讀的物件哈，佮四五六，會是講一個誠無四年起啊，誠無相了就。哦。所以風險一個3年啊。一邊一轉換轉換，一換手濟呢。伊無讀4年，就跳去5年了，有的囡仔哈狀況實袂好。大起。欸，本來好好的成績是風險就落去。哦。所以我無我較真真無贊成啦。嗯，伊跳手濟啊啦，跳手濟啊，實實實減讀一年物件你講讀4年跳6年閣無相啫，伊物件我伊係大學殺拄大學拄啊，我頭一個階段佮第二個階段嘛。哇，夠高！高背啊大啊！老尾老，老尾後面無相無相嘅聲啊，就是去去這個阿玲嘅厝底啊。飛機過來啊！啊，飛機。啊，那那聽到聽聽，咱點點聽飛機聲。啊好。聽到你飛機聲，了了啊，咱跳吧啦，咱聽咪來講離題啊。咱講個方言，講個。方言就是講咱頂袂使講福建話的，哇！咱當今這邊的福建嘛是真真正，這個學堂嘛是真無適合別的福建咯。了變。變個了吼。變個了。無啦，對厝嘛，都大，都毋是大學堂聽啊，啥物？你若是若是啊，特別嘛是會使，我是垃圾著。你若是無，你叫人莫講讀學堂 OK 啦，特別攏應該加鼓勵人講無較哪濟話哪好嘛。對對對，是講驚人講講了，莫莫去學伊個你 Mandarin 啊，華華語華語啊，華母，母啊母啊，母人西母啊，無啊，母嘛母華嘛，烏啦，唔是咩？華烏咩？華母唔是啊？華烏烏我講烏嘅喎。凊彩啦。咱咱問咱這個啊，咱哋無久，係個我個另外一個啊，這個校長佮博士先生去教王在啦問伊位。了對對。了啊，講看啊，這個阿玲講看你按怎阿鄧按怎按怎發你，那是你講。意思是 remove 嘛，講了 remove 嘛嘛。啊對對對，你你啦係我。了 remove 了啊，我哋班嘅智障嗬啊，智障叫咩？monitor 班長。班長。真正這個真正 strict 的咯，嚴嚴嚴哈，真正嚴。然後你若是去講咗福建話咧，個罰唔知五百哦。啊，你應該罰你五百本嚟可能是你講住講講唔是福建話，我就罰你五百。那我們說華語吧。啊，來，靠半，那麼標準啊？靠半，來，佢見攞個半啊。變咗學定分。了，我彼時 remove 時我無講福建話，我就這個我共人講華語，所以伊罰袂著我。哦。誒，罰五百寄去佗落來？五百寄去佗落來？五百嘛係去阮的班的費用啊！哦，我想係入，我想係入 pocket。無啦，無係 pocket 啦，無咧響啊！呢個死啊！個無咧響，個無咧響。安迪是個罰人啊，係 pocket 的嗬。你都無 account 的嘛？啊！你你了你嚟食去？無啊啊不，一間呢啊一間就啊啊講驚到處講話話話話句啊句，我我無啦，我我我我我我的厝人無邊講，伊人講福建話啦，我講華語啦，啊，了大學堂。你同我走音嘛？我聽你福建話淡薄走音淡薄。啊，就是啦，我都變恁講福建話，朋友就講啊，大龍你無講福建話，寫衰人啊。特別別使別使，你特別寫衰淡薄，還是對話。夠使，你講個大厝，啊！你講講夠使，你講個就準。夠使。你講個大厝跟人講，你到厝電話咯，到厝電話冇咩？到厝啊，無啦，到到到六年級時就食力啦，六年級時袂使講。後來阿莫西人。六年級時吼，袂使講福建話嘛。啊，了個做副啊副班長叫咩咧？副副班長，副副班長啊，副班長，你吼，閣規日共講講福建話，講錯哦。副班長哦，人人人罰五百錢哦，副班長愛罰四百哦，五百啦，我先生。你家己你家己無以身作則嘛，就講啊。是咯，家己無無共人做款，共人操款家己。啊，無可能可能這個款咯，無反應可能看嘛。你欸，少少少。你你下你你是毋是頂到學堂？你看你嚇著一驚，是對全部毋敢講福建話遐？無啦，我福建話本啲無變啊。呀，你咪是佢個死，我就發五百，你講唔準，我就發五百，你講趁 discount？是啦，講無變準，你個趁 discount 發三百了咯。佢佢班發幾隻個是我夠細，夠細，唔使。無啦，我無發的時候，共講 Mandarin，下久有發的時，你閣莫講。係咧，到底都係全派講啊。到底厝係到你你你你是按怎按怎啊？你對，誒，但我講啊，但是 online 是講是落落是講，還是無落是講？講咩？咱怎收收聽，其實收聽就變成福建。哦，啊，袂落的是講嘅。啊，講啊，講完聽啊，到底係收聽的，啊，面到底係看的。你咪就是問我？啊，因為講講嘅講嘅。哦，我我蹛南南哇南洋商報，南洋上報，好鬼啊！南洋商報會看著。哦，南洋商報毋是你講一個 DJ 咩咩咩咩？對啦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 。哦，你買 F 嘟那邊嘅嚇。啊，對了啦。買 F 嘟的 DJ 講咯，今時下都買 F 嘟 DJ，特別都不要聽，伊講伊都不要聽，特別阮聽人笑是對得笑呢。是咩？伊講伊不要聽。伊伊會使伊會使伊會使 download 一個嗯，敢若去笑的聲。等我使去放，你聽我等我去吹過有無？我就放，我有啊。哈，你有啊？等我我放我到底我 computer 放出來，等我去看看先。欸，這是到底到到咧 forum 未嗬？咱過去聽講就是講唔捌去過我的 forum 咩？特別去我的 forum 是叫做落蘭丹啊。你去我的網落蘭丹那邊曉，對對，去看著這這無相無相，我講嘅話題啊！咱日我閣欲介紹一个一个啊，另外一个檳城福建 TV 2的啊，特別伊毋是佮檳城福建無關係，是檳城福建聽眾嚇啊，家己啊心血。也不要講，家己心血來潮，就是我會講，嘅不要講，心血來潮，來招啊！心血來招，來招，心血來招。那時伊家己看著那時候，家己雙眼緊做嚇，我走去做，人講嘅話題啊，嗰個死，死白錯，死白錯，死白錯。就是我聽過啊，我聽過啊，我聽過啊，我聽過，我聽。我們聽過幾若年啊，因為特別伊係聲個淡薄出 echo echo 呢，特別啊，這個啊個關公，後尾去做你個 echo 好去啊，無被當。那是別當的事啦，伊伊有咧啊，若是攏欲聽來講，攏會使過去彼个檳城福建 TV two dot pod 咩 Podomatic dot com，你去我網頁邊，我共 link 去。你若是去咧啊，我咧論論壇內面有，我放一個 link 去，啊，攏去去聽看來支持支持，者我攏家己聽講做節目。連啊，我都家己講你特別啊，你你的這個質啊，你的 quality 啊，特別有夠 up to 我 standard，會使當這放，叫做好聲勢。伊話題是好啊，特別淡薄錯，我毋知我毋知特別咧福建被放賣，特別真好聽，特別我毋知伊的伊的檳城福建的 brand 的標頭，毋知共伊會啱無啱。若是講無啱來講，你當一過去這檳城福建 TV two dot podomatic dot com 會聽，我閣放一个這个連連接，予攏過去啊，到底我放邀你去這節目的這个意見啊，阿明講講下。喂，我隨便掉喎，你等陣啊，等佢你寫寫咩 soft，免免免 soft。有時嘛，攏家己講話聲，攏家己講話聲啊！我等你佇那講話，那做我個未，攏家己講，係咪講？好，阿玲，阿玲，阿玲來有講屎，啊唔要講，你死別夠講。啊！我有一出啊，等陣啊，等我啊。哎呀，難啲啦，哎呀，等聽聽。講成冇跟你個，你你應該睇啦。像笨蛋啊呢！笑咯！無啊了！哇！所以後尾一後後尾後尾啊，好了。這是 live。哎呦死！我家己家己人我家己聽到我家己笑，我咩笑啊？我講阿擺好，阿擺你免笑啊，要欲笑先。我愛笑時做呢對下。哎呀，講好笑，講講一笑話來。講緊就講。阿玲就阿玲。我隻骨咯。起笑了，這是。笑啊！起笑啊！你是從七幾開始做笑嘅呢？起笑。定安迪就是驚笑啊！安迪。起笑。就是驚笑。你怎麼笑？安迪笑會聽安迪。唔係，不要笑。不要笑，笑佢哋學咩？就去博士咩？我等於佢博士班啦咯，不到。啊，作笑。欸，有啊，哥倫布有啊。嚇咩？哥倫布有啊。有咩？博士啊？按按怎按怎笑的 club 啊？有影無？真的啦！欸，叫人啦！我應該做，我應該特別 join 嗎？真的真的，哥倫布有一樣。我毋知笑掉，嗬，可能靠我混，講我談事。免啦，你已經 expert 了，你畢業了，PhD 啊！欸，叫對做做 workshop 啊？好屌啊！我是會使做 speaker 啦。會使做 speaker，你按怎按怎講話聽下你笑 club，笑 club 啊？伊是坐咧食激心的人嚇。 Because 伊伊是算 therapy 人嘛。哦，laughing therapy 啊。治療啊，然後伊伊有幾个 club，伊有馬來西亞。等下咩咩咩，去小金啊！我毋知，毋知毋知毋知咩。去小金講會。係啊。笑個毋知我無到 BJ 邊。哦。笑人經。笑人經。無笑嘅。講咩啊？咱講咩？講唐人話。咱講個例題啊。講唐人話咯。對。少說方言講個笑。少說係，少說華語，多說抓字。啊，少說華語，多說抓字啊。你邊咧邊咧福建，咱是特別啊，按照個 try 按照講下咪福建華語。試啦，試試試。咱乜都講試哈，咱矛盾呢，咱無講試，我無講，我講 try。我咪是講 try，我講 try。我講豬巴咯。豬巴，哈哈，會使唔會使？豬巴，唔會使豬巴。豬巴是雲南話嗎？啥啥物？我小得啥物聽到啥物豬巴、啥物肉按呢款，小食應該。吉打人啊，吉打人袂怪，吉打人參。是啊，吉打人參雲南話。是啊是啊。哦，吉打較濟講雲南話。啊啲豬巴豬巴豬鼻呢？豬巴啦。豬鼻呢？你莫記掉你喙，應該掉頂大，現在你喙。欸，豬巴啦，係咪豬鼻？豬巴啦，豬巴是飼啦。頂到頂到，攏前面飼敗咯，講係飼敗啊，飼敗。是飼敗，是是飼敗。飼敗。哦，飼敗。後面來飼敗。我毋捌聽過嘛，頂到我講個嘛，你講飼敗飼敗。後面來。飼敗怎麼樣？飼啦。飼敗嘛是 try 哦。啊，是。啊，這我毋捌聽過。嚇？後面來。三百咯，嘛有啦。講十擺就是，你去食食咩？食物件啥物啊？是哦，啊去飼敗看啊，去飼敗看，有時候。我毋捌聽，我毋捌聽過，我就是聽著，我不是笑啊！欸，你食看這塊飼敗看。無，你這塊晚餐叫你飼敗看，毋是飼敗，飼敗，飼敗看，飼敗看，飼敗看好食哦！啊，怎你食？食都毋是夾目睭，按怎講看哦？敢嘛看？就就講看。哎呦，我喵教我手，啊，無，點點。欸，但我按怎講這飼敗去？馬仔路，咱直直嚟嘛。你看，往頂頭時，我攏是啊，等的時是有著抄抄頂頭病毒的時，細漢小學時啊，著抄名咯。我是你講中毒嘛有，中毒有本啊，特別 I think 頂頭我講廣府話過。我嗰陣是講福建話，因為廣府話較少啦。我你先生嘛講福建話。我講你我一我我一先生啦，我一先生下底 form five 嘅時候，我一先生伊毋知有聽，第好聽咯。啊，伊教伊教地理嘅，地理按呢？教地理嘅啦，查某嘅一隻懸嘅，了啊是水懸懸嘅，伊翁是教中毒本嘅。了伊伊一日時候，伊教人地理嘅嘛，因為是 geography 時，伊就接來就教人講講啊，你知做麼事？這當人飼豬這邊啊，按呢教用飼豬啊，無按呢教飼豬啦。然後當人飼豬，這這啊，這無拍算嘅就頭用個尾就肚頭用個肚肚尾，可能肚屎無食呢，就講。做肥也有啊。哈哈，是哦是哦，自己來做肥。我伊是講當人是講當人肚的，是講起來食啦，肚頭食個落肚尾。咁嘛是肚肚尾嘛是啊，肚尾嘛是咱有煮湯嘛是不用，我有肚尾，咱咪肚肚啦，咪肚心啊，肚肝咪肚咩骨頭咪個媽個咩肚腦，肚腩，哈肚肚啊對，有只哈有本啊，會包，哦呀，咩啊咩啊，老板山嗎？可能知啊，知道老板。知道老板山提肚咩？啊，按怎煮按怎煮？啊，我毋知有牛腩你食過啊？這是是這這咱怎是毋是咧啊？以形補形嘅？聽講是啊，咱食大腸較好。這這咩大腸呀？這大腸，你問你大做咩鬼？用嘛？用毋是叫你過來行路啊？毋是你。大腸地個機開啊，首先。地個機咧做第三機啊，tripod 咧翕攝影時咪就載咯。你睇你載啦，冇。翕攝影時就載咯，免轉咯，三支跤。穩穩啊，首先。穩穩啊！你無我講無了個，那時咪是啊，拄伊講拄，伊講我嘛是我學生嘛是講，倒落有是講先生先生，倒落有豬頭，倒落有人食。伊講有你去你愛淡啊，食幾條湯，打打幾條湯，你開去伊掛起來食豬頭到兩邊。啊，毋知有影無影啦！我之前使伊講福建話，才加起來是講雲南話摻福建話喎。伊袂曉講華語嘛？伊袂曉啦，伊袂曉講華語啦。了可能是你伊伊摻咱阿毛摻福建咯。你伊講福建話是閣誠好笑的。伊伊啥淡薄噪音淡薄哈呐，成啊講驚呢。無伊是阿毛，伊是阿毛噪，伊是淡薄阿毛噪音的呢。阿毛橋，阿毛橋，我無咪曉講。我是你阿毛先生，今仔日人欲讀阿毛 A B C D 呢吼。A for 阿毛，B for 無毛，C for 芥末，D for 咩啊？Donkey。了啊啊啊！閣有你你這個阿媽咪啦，等安怎呢？等等怎發？喂，你困呢阿咪？未講福建話係啊？啊，講福建話。無，毋知啦，無法啦。無。啊，你古早教到這邊嘅？教配對。哦，配配對，到底當當中多當誒當中對嘅。講緊無教啦嗬，退休啊嗬。退休13年啊。我13年啊。嗯，囝大漢啦嘛。是哦。老了囝。我係古早嘅，我係古早嘅老師啊。嚇。教我六年級嘅，啊頂講緊做頭頂，我在做頭頂，佢做做。頭頂。後頂。頭頂。頭頂。頭長頭長。校長啊，咩頭長？校長。頭頂。頭頂頭頂。哎呀，頭頂頭頂，欸，兩同學那時我看到，差唔多啦，咱老記得佢整本書，咱講唔敢講話關係。這個啊，讀讀人冊的這個啊，等物件，咱讀讀，哦，閣一項個，啊，讀讀人冊的物件吼，我逐擺我阿毛冊的朋友共我講，這阿玲會教佢背啊，毋是我會教係。等我隨口我有三個 fact，等陣我隨口我讀的，我有三個 fact 本來，等我隨。叫你喵喵者啊喂，伊欲共鬥味啊？等我隨口啊。有哪你共鬥味啊？哇哇，等陣我，嗯。睇到。啊，你試試啊！啊，飛機嗰隻飛過啊！我冇飛機，我冇飛機，等陣。邊呢你坐飛機起起落落咩？等我隨下嚇，等陣聽哪聽。我。又亂咯。啊，八六擺。啊，飛機落時啫。這是我這邊啦，我家己做的。嗯，哎呀，這是阿阿阿玲的厝。哇，燒過九蚊背。本來學近實變背機。本來啊，我講。亂咯。了了，有時淡薄會講咩嚇，煞袂記起啊。按怎講一半講九尾，淡薄講咪講一半啊？袂記了。淡薄講哦，對對對，講唐人話，我朋友阿毛唐人講，按怎講唐人話，嗰陣時一卡久咧，佢穿過 number 的，來來個衫位，來個小會位啊。講緊閣較死啊，講緊閣係名嘅。哈？係呐，我無啦有名啦嘛，了。講緊有名嘅結拜啊，結拜呢，成個先生呢，頂到先生結拜。毋毋是結拜，一頭黏咧布上個啊，社會態度會。這是唐人字啊？啊，唐人字嘅應該是阿毛字母咁樣。特別好啦。我是真貴咯。毋知是毋是愛趁鐳意思？很有可能啊。咁咁唔是，咁唔是做。你看社會古社會古早嘛是都買啊。係咯係咯係咯。嗰啲係名啊，近可咯，你咪是啊，未未穿著衫咯。你過穿著伊個衫對不啦？係啦，我買過，我我中我小學時，我一個朋友嘛是伊伊個小妹共伊洗洗一回嘛，欸伊伊一時穿來講，按怎我講兩個底嘅，一時穿著穿著小妹的衫，我閣會記過，毋知阿老闆做會記，阿老闆做你會記會記嚇，想法就係咁講啊。OK，欲收我咧節目，了啊，咱下禮拜閣來拍個，咱講物件欲講哦，後尾一句話講。無啦，伊係名較好啊，咩事啫？伊個這 prefect 咪寫伊名是啊，啊，該寫啦，無按怎寫。我咪是臭芋頭，我是臭芋頭呢嘛。芋頭閣就閣就去去對向一對啦。咱都哪人想名呢？哦啊，安怎啊？各位各位各位聽眾，後尾去講，我哋落倫敦，唔是去揾意見啊？講。誒，有兩上名嘛哈，John 啊？有。另外就王志忠。王志忠。我更頭，我怕破壞更頭。破壞更頭啊！冇做魯邦。唔要緊，一定要 edit 先係嘟啫。我買 edit 啦，本大實家唔知，我是一轉嚟，看白嘅是打得出過啊，變得出來啊。王志敦啊，王志敦啊，安怎你知我名咯？羅肯？啊，你嘛講你大聲。特別你 before 時你攏知哦？唔知喎。哦，嚇，是啊，媽咪你係話嘛？特別我見到 start 就出了，伊就一條 print 出來啊，就啲撞嘟。你就看到你啊煩惱。哇！伊個無係佢真名嗎？唔是咩？伊無係我真名啦，特別我都無咪用我真名，我根本我用咗兩較濟嘛。特別啊，特別不要緊啊！啊，我本檔啊，個要去 edit 好先。比如講，伊真名無人捌伊喎。係啦，講真名無人捌哇，講咪。我佇厝個了叫伊阿 John 嘛。所以我只有一日時，又問講你小妹後生的名咩？你愛寫唐人名，伊講我毋知。這句這句這句。阿姨咯，去舉藥時，彼個你後尾咪寫唐人名嘛？彼個彼個唐人先生。哦哦，嚇，對對對對對。叫阿姨去舉藥。對。你寫唐人名，死我毋知，我叫阿 John。約翰。你無你無欲寫寫我寫伊爸名。你記定到？你頂一報紙是毋是厝我咪叫我約翰咩？啊，很多很多很多。頂一報紙是厝約翰嘛？約翰咪 John 咯。係啦，佢咁講我表寫咯，約翰。死白字哇！佢字哇，我表寫咯，嚇。你媽咪你記定到我去看咧，唐人先生我出單的時候，你看唐人先生時候，因為叫我拍白咯，佢幫我嚟手嘅咧拍白的時候，因為一粒磚頭嘅咯，落就，我捌看過唐人先生哦。哦哦，我去看唐人先生時，因為嘛坐我去看嘛，因為伊個一粒磚頭到底到底應該來手起來，我一頭叫我手，共來冚落去，人變起來該冚落去。我一隻手，我一頭，我叫伊，我手放會冚掉伊枕頭，之後係變翹起來，所以會跑我邊嘛。我本來知我都無去看佢唐人先生，頭一擺看著唐人先生咧。等無教，等無教袂緊。啊，等啊，等無教。嗯，哎呀，死出個女啊！感謝感謝我媽婆我坑，無做魯邦啊。嗯，哎呦，個交背感謝，感謝阿公，今日感謝阿玲啊嚇。啊！嗱，下禮拜個再拍確過啊！感謝感謝各位聽眾的收聽，哎呦，搞個亂呀！今日拜拜，拜，拜拜，再再，哎呀，我未記在咩喎？再再見，再見下對，我就是想，你這這是我想到，我特別想就想到會記講是啥見。我跟你講咩？啊對，是啊，一定就是我講講，再再見時，伊大尾大只，啊，這阿龍。再見，我大家。OK，再見啦，各位聽眾，下禮拜再見。是，對對，哎呦是，各位聽眾，下禮拜再見。